You can now make online payments to all district and divisional secretariat officers across the southern province via GovPay. வடக்கு மாகாணத்திலே இந்த கணினி குற்றச் செயல்கள் தொடர்பாக பல்வேறு முறைப்பாடுகள் எங்களுக்கு தொடர்ச்சியாக வந்து கொண்டிருக்கின்றது. அந்த வகையிலே அண்மை காலத்திலே தான் யாழ்ப்பாணத்தினுடைய பிரதான போலீஸ் நிலையத்திலே இந்த சைபர் கிரைம் அந்த அமைப்பு நிறுவப்பட்டது. அதுக்கு முன்னர் இங்கு வழங்கப்பட்ட தகவலின் அடிப்படையில் 2020ஆம் ஆண்டிலிருந்து 24ஆம் ஆண்டு வரைக்குமான அந்த பதிவு செய்யப்பட்ட குற்றச்செயல்கள் குறைவாக காணப்படுவதற்கான காரணம் அங்கே அந்த அமைப்பு சரியான இயங்கவில்லை என்பதுதான். எனவே இந்த விடயம் தொடர்பாக வங்கி கணக்குகளிலிருந்து வாட்ஸ்அப்பை கனெக்ட் பண்ணுறதிலிருந்து வெளிநாடுகளுக்கு அனுப்புவதாக சொல்லி பல்வேறு விடயங்களிலே மோசடிகள் செய்யப்படுகின்றன. அந்த வகையிலே பல விடயங்கள் வங்கிக்கு தெரிந்திருந்தாலும் அந்த வங்கியிலிருந்து சரியான தகவலை பெற முடியாமல் இருக்கின்றது. அதே போன்று இந்த போலீஸை செல்லுகின்ற பொழுது கூட அவர்கள் கோர்ட்டுக்கு கொண்டு செல்வதாகவும் பின்னர் அது தொடர்பாக காலங்கள் செல்வதாலும் பலர் அச்சுறுத்தலுக்கும் மன உளைச்சலுக்கும் உள்ளாகி சிலர் தற்கொலை கூட செய்திருக்கிறார்கள். எனவே இது தொடர்பாக எதிர்காலத்திலே சட்டத்தை வலுப்படுத்தி இப்படியான நிதி குற்றங்களை இல்லாமல் செய்வதற்காக நாங்கள் நடவடிக்கை எடுக்க வேண்டும். அந்த வகையில் எதிர்காலத்திலே செய்யப்பட இருக்கின்ற நடவடிக்கை தொடர்பாக கௌரவ அமைச்சர் இங்கே பதில் தருவார் என கேட்டுக்கொள்கின்றேன். විශේෂයෙන් මම පැහැදිලි කරා මේ ප්‍රශ්නයේ මුල් කොටසේ උත්තර දෙනකොටම පරිගණක අපරාධ පිළිබඳව යාපනයේ දිස්ත්‍රික්කයේ ඒකක ස්ථාපිත කරේ මේ අවුරුද්දේ 4 වෙනි මාසයේ. මීට පෙර ඒකකයක් යාපනයේ දිස්ත්‍රික්කයේ තිබුණේ නැහැ. පරිගණක අපරාධ පිළිබඳව දැනට තියෙන CID එක යටතේ තියෙන පරිගණක අපරාධ ඒකකය අපි තීන්දුව කරලා තියෙනවා පරිගණක අපරාධ කොට්ටාසයක් බවට පත් කරලා ඒක නියෝජ්‍ය පොලිස්පතිවරයා යටතේ ක්‍රියාත්මක කරන තත්ත්වයක් දක්වා උසස් කිරීමට. ඒ වගේම යාපනයේ උපේකකය මේ අවුරුද්දේ අපි ආරම්භ කරලා තියෙනවා. දැනට පැමිණිලි ලැබෙමින් පවතිනවා. ඊට පෙර මං හිතන්නේ පැමිණිලි අවම්වීමක් සිද්ධ වෙලා තියෙනවා. කොහොම වුණත් මේ පැමිණිලි සම්බන්ධ පර්යේෂණ නැත්නම් විමර්ශන ටිකක් සංකීර්ණයි. යම් කාලයක් ගත වෙනවා. මේ විමර්ශන අපි හැකි අයුරින් කාර්යක්ෂම කරන්නත් කඩිනම් කරන්නත් අවශ්‍ය පියවර ගන්නවා. සහ මේ සකස් කරලා තියෙන උපේකක සඳහා පුහුණු නිලධාරීන් යොදවන්නත් අපි ඉදිරියේදී කටයුතු කරනවා. ඒ වගේම මේ පරිගණක අපරාධ පිළිබඳව විමර්ශන අවසන් වෙලා අධිකරණයට තමයි කරුණු ඉදිරිපත් කරන්න අධිකරණයෙන් තමයි තීරණ ගන්නේ. එතකොට විමර්ශන ආරම්භ කරලා තියෙනවා. දවසකට පරිගණක අපරාධ පිළිබඳව පැමිණිලි 25ක් පමණ දල වශයෙන් වාර්තා වෙනවා. ඉතින් මේ හැම එකක් පිළිබඳව විමර්ශන ආරම්භ වෙනවා. හැබැයි ටිකක් විමර්ශන සංකීර්ණයි. විමර්ශන කඩිනමින් කාර්යක්ෂම කරන්න அவசிய பியவர கண்ணா கரு மந்திரித்துமணி. அவர் சபாநாயகர்களே, எனது மேலதிக 2வது கருவியை கேட்கிறேன். இங்கே ஒரு ஆதாரம் நான் இதிலே முன்வைக்கிறேன். இது மினிஸ்ட்ரி ஆஃப் டிஜிட்டல் எக்கனமி ஸ்ரீலங்கா என்ற எங்களுடைய அரசாங்கத்தினுடைய லோகோ பயன்படுத்தி குறிப்பிட்ட ஒரு பயனாளியிடம் வங்கி கணக்கு மற்றும் ஏனைய விவரங்களை கேட்டு அந்த வங்கி கணக்கில் இருந்து பாரிய நிதி மோசடி ஒன்றை செய்வதற்கு முயற்சிக்கப்பட்டிருக்கிறது. இதுபோன்று பல்வேறு முறைப்பாடுகள் மக்களிடமிருந்து கிடைத்து வருகின்றது. இது தொடர்பாகவும் பாதுகாப்பு அமைச்சர் அவர்கள் கரிசனை எடுப்பாரா என்று நான் கேட்டுக்கொள்கின்றேன். ගරු මන්ත්‍රීතුමනි, ලැබෙන පැමිණිලි පරිගණක අපරාධ අංශයට යොමු කරන්න මහජනයා සමහර විට මහජන නියෝජ්‍යයන්ට පැමිණිලි යොමු කරනවා. අපිට නිශ්චිතව ලබා දෙන්න පුළුවන් නම් යම් දීර්ඝ කාලයක් ගත වෙලා තියෙන පැමිණිලි තියෙනවා කියලා අපිට වාර්තා වෙලා තියෙනවා නම් ඒ පිළිබඳව වෙන විමර්ශනයක් කරන්න පුළුවන්. මොකද අපි කිව්වා උපේකකය ආරම්භ කරේ මේ අවුරුද්දේ අප්‍රේල් මාසයේ කියලා. මහජන නියෝජ්‍යයන්ට ලැබෙන පැමිණිලිත් ඔබ ජනතාව දැනුවත් කරන්න නීතිය ක්‍රියාත්මක කරන ආයතන වලට පැමිණිලි හැටියට බාර දෙන්න කියලා ආරක්ෂක අමාත්‍යාංශයේ සහාය අපි අවශ්‍ය පරිදි ලබා ගන්නවා. අපිට ඒකාබද්ධව සමහර විමර්ශන සිද්ධ කරන එක අපි දැනටත් කරනවා. ඉදිරියට කිරීමට හැකියාව ලැබෙනවා.